자는 동안 숨이 멈춘다면 그냥 코골이가 아니고 목숨 걸린 병일 수도 있습니다. 오늘 짧은 정보에서는 수면무호흡증 절대 방치하면 안 되는 이유 알려드릴게요. 화면을 2번 누르시면 바로 시작합니다. 1. 심장병 위험 3배 증가. 산소 부족이 심장에 큰 부담을 줍니다. 2. 뇌졸중 가능성 급증. 뇌에 산소 공급이 끊기면 큰일 납니다. 3. 낮에도 피곤, 기억력 저하. 뇌가 쉬지를 못해 인지기능까지 떨어져요. 그냥 코 고는 줄 알고 방치했다가는 치매, 고혈압, 당뇨까지 연결되는 경우도 많습니다. 잠잘 때 숨 멎는 느낌, 깨는 습관이 있다면 지금 바로 수면 검사부터 받아보세요. 구독과 좋아요는 채널 제작에 큰 도움이 됩니다.